హాయ్ గాయ్స్, అందరికీ నమస్తే. నా పేరు అంకే.Chandra. ఓకే, ఈ మధ్య చాలా లేట్ అయింది వీడియో చేయడానికి. సో ఈరోజు వీడియో వచ్చేసి మెయిన్ డోర్కి ఎలా మార్క్ చేయాలనేది ఈ వీడియోలో చూపిస్తాను. ఓకే, లెట్స్ గో. ఓకే, డోర్ డిజైన్ అయితే ఇదనమాట. సో ఇలాంటి డోర్ చూసుకోవచ్చు. ఇది ఇక వచ్చేసి దీని సైజ్ వచ్చేసి 76 ముక్కలు, వెడల్పు 35 ముక్కలు ఉంది. ఇలాంటి 3 డోర్లు అనమాట. సో 3 డోర్లు అయితే నేను చేయాలన్నమాట. ఇప్పుడు ముందుకు వచ్చేసి 2 చట్టాలు అయితే తీసుకోవాలా. ఒక డోర్కి 2 చట్టాలు. పొడవు 7 అడుగులు ఉంది, వెడల్పు 4-5 దారాలు ఉంది. థిక్నెస్ వచ్చేసి 1.25 ఇంచ్ అయితే ఉందన్నమాట. సో ఇవి వచ్చేసి స్ట్రైట్ ఉన్నాయో లేదని చెక్ చేసుకోవాలన్నమాట. ఎటువైపు వంకరగా ఉంటే అటువైపు అయితే మనం మసి అనేది వేసుకోవాలన్నమాట. అటువైపు డిజైన్ కానీ పిన్ డిజైన్ రావాలన్నమాట. సో ఇవి వచ్చేసి అడ్డుకూరలు అనమాట. ఈ పీస్ వచ్చేసి 6-5 దారాలు అయితే ఉందన్నమాట. ఇది వచ్చేసి బాటంకి అయితే వేసుకుంటాం. దీన్ని 6-5 దారాలు ఉంది. ఇంకా ఇది వచ్చేసి 5 దారాలు అయితే ఉందన్నమాట. ఇది వచ్చేసి టాప్ పీస్ అనమాట. ఇది దీని కింద 2 పీసులు వచ్చేసి మిడిల్లో 2 పీసులు అయితే వస్తాయి కూరలు. ఇవి కూడా సేమ్ 5 దారాలు అయితే వస్తున్నాయి అన్నమాట. ఇక ముందుగా మనం ఇక్కడ ఫస్ట్ మార్క్ చేసుకునేసి ఫస్ట్ లాంగ్ టేప్ పట్టుకునేసి 75 ఇంచులకి అయితే మార్క్ చేసుకుని 76 ముక్కలు ఉంది హైట్ డోరు. 1/4 ఇంచ్ అయితే మనం ఎక్కువ పెట్టుకోవాలన్నమాట. ఇంకొచ్చేసి 5 దారాలు అయితే మార్క్ చేసాను. ఇది టాప్ పీస్ అనమాట. ఇది టాప్ కూర వస్తుంది. టాప్లో మనము 1.5 ఇంచుకి అయితే మార్క్ చేసుకోవాలి. ఇది కిట్టి కోసము. ఇక్కడ వచ్చేసి ఇది ఒక 1/2 ఇంచుకి అయితే చూడొచ్చు. అది 1.5. ఇది వచ్చేసి ఇలా 1/2 ఇంచుకి అయితే మార్క్ చేసుకోవాలన్నమాట. తర్వాత అక్కడి నుంచి మనము 12 ఇంచుల పలక అయితే మార్క్ చేసుకున్నాము. తర్వాత ఇది మిడిల్లో కూర అనమాట. ఇది 5 దారాలు అయితే ఉందన్నమాట. ఇది మీకు అవతల పక్క ఒక 1/2 ఇంచి, మళ్ళీ ఇక్కడ కూడా ఒక 1/2 ఇంచుకి అయితే మార్క్ చేసుకోవాలన్నమాట. ఇది వచ్చేసి బాటం పీస్ అనమాట. బాటం పీస్ 6-5 దారాలు ఉంది. ఇక్కడి నుంచి 12 ఇంచ్ వదిలేసి మళ్ళీ ఒక మిడిల్ కూరకి అయితే మార్క్ చేసుకున్నాను. ఇక సెంటర్లో వచ్చేసి 32.5 ఇంచ్ ఉంటుందన్నమాట. అది పొడవు పలక వస్తుంది. అడ్డు కూర అంటే వేసుకుంటుంది ఇలా ఉంటుందన్నమాట. అడ్డు పీస్ అనేది సెంటర్లో. సో ఇవి వచ్చేసి అది 3 డోర్లు కదా, 3 డోర్లు కాబట్టి నేను 6 పీసులకి అయితే మార్క్ చేశాను అనమాట. 3 కూడా సేమ్ వస్తుంది సైజు. అందుకనేసి సేమ్ సైజుగా 6 పీసులు వేసేసాను. ఈ టాప్ బాటమ్ ఇట్లా లాంగ్ మార్క్ చేసుకోవాలన్నమాట. అవతల పక్క వరకు మనకు పోల్సరాలో చూస్తే ఇట్లా అవతల పక్క కూడా తిప్పేసి మార్క్ చేసుకోవాలి. సెంటర్లో వచ్చేసి సగం మార్క్ వేసుకుంటే చాలు అనమాట. చూడొచ్చు, ఇలా సగం వేసుకుంటే చాలా మార్కులు ఇవి. ఈ టాప్ బాటమ్ మాత్రము హోల్స్ అనేది ఫుల్గా రావాలన్నమాట. అందుకే ఇట్ల పక్క కూడా మార్క్ చేసుకోవాలి. సో ఇదనమాట. ఇలా 2 చట్టాలు కూడా అట్లా వేసుకోవాలి టాప్ బాటమ్. సో ఇప్పుడు వచ్చి ఈ యూట్ల పక్క పీసు కూడా మార్కింగ్ అయితే అయిపోయాయన్నమాట. ఇప్పుడు ఈ కూర పీసులకి మార్క్ చేసుకోవాలి. మనం ఇప్పుడు ఈ అడ్డు కూరలు ఉన్నాయి కదా, వాటికి కూడా ఇప్పుడు మార్క్ చేసుకుందాం. సో ఇవన్నమాట టాప్ బాటమ్ మిడిల్ బాటమ్ పీసులు. 4 పీసులకి అయితే తీసుకున్నాను నేను. చూడవచ్చు, ఇవి కూడా అంతే. ఏ పక్క బాగుంటే కలరు అటువైపు మీరు పక్క మసి వేసుకోవాలి. ఇంకా లాస్ట్లో మార్క్ చేసుకునేసి ఇక్కడ 35 ఇంచులు అయితే పెట్టేశాను. డోర్ వచ్చేసి 35 ముక్కలు ఉంది. 1/4 ఇంచ్ ఎక్స్ట్రా పెట్టుకున్నాను అనమాట. ఇది చట్టాలు వచ్చేసి మనం చెప్పాం కదా 4-5 దారాలు ఉందనేసి. సో 4-5 దారాలు అయితే మార్క్ చేసుకుందాం మనం. ఇది సెంటర్లో కూడా 4-5 దారాలు వర్టికల్ పీస్ వస్తుంది కదా సెంటర్లో, దానికన్నమాట. ఇది కూడా 4-5 దారాలు వస్తుంది. 4-5 దారాలకి మార్క్ చేసుకుందాం.
చూడవచ్చు. ఈ 4 పీసులు కూడా మార్కింగ్ అయిపోయిందనమాట. టాప్ పీసు, బాటమ్ పీసు, మిడిల్ పీసు. సో ఈ 4 పీసులు కూడా మార్కింగ్ అనేది అయిపోయిందనమాట. ఇక ఈ వర్టికల్ పీస్ ఉంది కదా, లాంగ్ పీస్ సెంటర్లో, ఇప్పుడు దాన్ని కూడా మనం మార్క్ చేసుకోవాలి. ఇప్పుడు ఈ 2 పీసుల మీద మీకు ఇలా పెట్టేసి మార్క్ చేసుకోవచ్చు. మీకు చూపించడం కోసమని నేను ఇలా పెట్టి అరేంజ్ చేశాను అనమాట. చూడవచ్చు ఇలా వస్తుంది. ఇది ఎటు కలర్ ఎటువైపు బాగుందో అటువైపు మనం ఇలా మసి అనేది వేసుకోవాలన్నమాట. అది ఫ్రంట్ వైపు వచ్చేటట్టు చేసుకోవాలి మనం. ఇప్పుడు ఇక్కడ మనం వచ్చేసి ఈ లైన్ ఉన్నది కదా, ఇక్కడ మార్క్ చేసుకోవాలన్నమాట. రెండు మార్కులు ఉన్నాయి, అన్నిటికీ ఇలా మార్క్ చేసుకోవాల్సింది. మామూలుగా అయితే మేము గోడిగా పెట్టి వేసుకుంటాం. మీకు చూపించడం కోసం నేను ఇలా చూపిస్తాను. దీన్ని ఇప్పుడు స్క్వేర్ తీసుకునేసి మార్క్ చేసుకోవాలన్నమాట. సో ఇలా ఇది సెంటర్లో వర్టికల్ పీస్ అన్నమాట. సో ఇలా మార్కింగ్ అనేది పర్ఫెక్ట్గా వేసుకుంటే మీకు ఈ జాయింట్లు కూడా క్లీన్గా కూర్చుంటాయి అనమాట. సో టాప్ పీస్ అయింది. ఇది కూడా మిడిల్ పీస్ అనమాట. మిడిల్ పీస్ వచ్చేసి కొంచెం లెంత్ ఉంటుంది. సో ఒకవేళ మీకు అర్థం కాకపోతే డోంట్ వరీ, ఈ డోర్ మొత్తం కంప్లీట్ అయిన తర్వాత ఇంకో వీడియో చేస్తామంట, షార్ట్ వీడియో. అందులో ఆ డోర్ని మీకు ఎక్స్ప్లెయిన్ చేస్తాను, ఎక్కడెక్కడ మార్క్ చేస్తాను ఏమనేది. అప్పుడు మీకు ఇంకా కొంచెం క్లియర్గా అర్థమవుతుంది అనమాట. ఇప్పుడు చూడండి, ఒకవేళ అర్థం కాకపోతే దాన్ని కూడా ఒక వీడియో చేస్తాను, నేను కంపల్సరీ చేస్తాను. అప్పుడు ఇంకొంచెం మీకు క్లియర్గా ఉంటుంది అనమాట. డోర్ని ముందు చూపించి వెనక ఎక్కడెక్కడ మనం మార్క్ చేసామో అంతా మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. ఓకేనా? సో ఇవి కంప్లీట్ అవుతాయి అన్నమాట. ఇలా మార్క్ అనేది సెంటర్లో పీసు, ఇది టాప్ బాటమ్ పలకలు అనేది సేమ్ సైడ్లో పెట్టినాను 12 ఇంచులకి. సో ఇది పొడవుగా అనమాట. ఇది వచ్చేసి మూల కట్లకి చూడవచ్చు, అక్కడ మూల కట్ చేస్తాం అనమాట. ఇక్కడ చూడవచ్చు ఇలా వస్తుంది అనమాట. ఇది ఒక సెట్ డ్రెస్ చూపిస్తాను చూడండి. ఇది ఫుల్ లెంత్ వేసుకోవాలి ఇట్లా మార్కు. ఇది వచ్చేసి 6 ఇంచుకి కటింగ్ చేసుకుంటాము. ఈ కూర అనేది మనకి ఇలా ఫుల్ వచ్చేస్తుంది అనమాట. ఇది సెంటర్ కూర, మిడిల్ కూర అనమాట. ఇది 2 పక్కల పిన్ చేస్తుంది అనమాట. దానికి సెంటర్ కూర వేసేటప్పుడు అటువైపు అర్ధించి ఇటువైపు అర్ధించి వేస్తాం. సో 3 డోర్లకి మొత్తం కంప్లీట్ అనమాట. టాప్ పీసులు, బాటమ్ పీసులు, మిడిల్ పీసులు, అలాగే వర్టికల్ పీసులు మొత్తం మార్కింగ్ అయితే కంప్లీట్ అయితే అయిందనమాట. సో నెక్స్ట్ వచ్చేసి కిట్టీలు ఎలా కట్ చేసుకోవాలి అనేది వచ్చిన వీడియో అయితే చేశాను అనమాట. సో అది కూడా రెడీ అయింది, మీకు పోస్ట్ చేస్తాను ఆ వీడియో కూడా. సో ఇది డోర్ అనమాట. సో ఈ వీడియో ఎలా అనిపించిందో కామెంట్ అయితే చేయండి, అలాగే లైక్ చేయండి, సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి లేటెస్ట్ వీడియోస్ ముందుకు తీసుకొస్తాను. ఓకే, బాయ్.